เออ เอานี่ล่ะ โอ้ย พี่น้องเอ้ย เปิดเอาซื่อกินปลาซื่อมันกิน มันซ้ำว่าหมูในอวยตัวนี้ เฮ้ย จั่งใดเนี่ย ปลาออกจากนาได้ไหม ฮะ โอ้ ปลาออกจากนาพี่น้องเอ้ยนะครับ ปลาออกจากนา เนี่ย กินทั้งหมดดอกพี่น้องเอ้ย เอิ้นพี่เอิ้นน้องเฮามากินนำครับพี่น้อง เออ ถ้าปิดไว้จังซี่ก็หามีผู้จังให้มาเปิดเนาะ ที่เอาจั่งใด วางแผนต่อกันดูเอา ใส่ไว้รถ ใส่ไว้รถ ที่เอาคุยกันปรึกษากันดู มีผู้จังให้มาเปิดนะ เออ แต่ว่าต้องมีคนมาดูแลบ่เนี่ย ยามคืน คนมาส่องบ่เนี่ย โอ้ย บ่หาแล้วแต่มา ที่บ่ต้องมานะ เอามาส่องซอดพ่อ เออ โอเค โอเค มื้อเช้าค่อยมาเบิ่งนะครับนะ คันอยากเอาไงเพิ่นเอา ที่ เออ ครับ อันตู้จ้อยกินนำเลย ที่ โอ้ ตู้จ้อยตัวนี้เราจุกแล้วตอนนี้ จุกกันหมู จุกไอ้ ตอนนี้เลือกตั้ง โอ้ พี่น้องเอ้ย นะครับ ยังบ่ทันลงปลาค่อน้อย ยังบ่ลงอีกหลายเด้อครับนี่ แม่นบ่นาเคน แม่นบ่ โอ้ พี่น้องเอ้ย สิได้บ่อีกสักจังเสียอีกชุดหนึ่งน่ะ ได้บ่ เป็นปลาเข็งน้อย ปลาค่อน้อย บัดปลาซิวก็สิบ่หลาย ครับ โอ้ นี่พี่น้องเอ้ย มาเบิ่งพี่น้องเอ้ย มาเบิ่ง มาเบิ่ง เออ ไป โอ้ หล่นแล้วใจเย็น โอ้ย เนี่ย ไป เทปูออกไปที่ใส่ละ เออ ไป ไป เออ ไป เทปูออกก็ได้ด้วย ครับ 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 ไป เออ อ่ะ เนี่ย เออ เอาแบ่งพี่น้องเขากินเนี่ย พี่น้องเนี่ย พี่น้องเอ้ยเนี่ย เอาปลาเป้งน้ำออกจากนาพี่น้องนะครับ พี่น้อง ปลาเป้งน้ำออกจากนา แบ่งกันอยู่ แบ่งกันกินครับเนี่ย โอ้ ปลาเข็ง ปลาซิวครับพี่น้อง เฮ็ดปลาแดกเอาเด้อ ปลาแดก ปลาร้าครับเนี่ย ตำบลบ้านหัน ครับ หมู่ 4 ตำบลบ้านหัน นี่อำเภอเกษตรสมบูรณ์ครับพี่น้องเนี่ยครับ อำเภอเกษตรสมบูรณ์พี่น้องนะครับ ผู้ใดอยากได้ลูกได้เมียก็มา เกษตรสมบูรณ์ครับ สมบูรณ์สมชื่อครับเนาะ นาเคนเนาะ พี่น้องเอ้ย มาเด้อครับ เออ ไปเที่ยวลูกกับเมียก็ถามกันนะ เจ้ามาจากอำเภอใดเด้อ เจ้าอย่าบ่ไปใส่หรือ เออ เหลือถ้วยเดียว ไปใส่มันหมดเรียบร้อยแล้วค่อยแยกย้าย มันยังบ่ค่ำ อันนี้คือมาแบ่งปลากันซื่อๆ เนาะ มันทับมันนี่ตัว ครับ ไป นี่ก็เหลือถ้วยเดียวนึงน่ะ เออ นะ เนี่ย ในพุ่นเด้อ เนี่ย เนี่ยครับพี่น้อง แบ่งปลาสู่พี่สู่น้องเฮากินครับพี่น้อง พุ่นปลาลดตรงนี้ได้ไปคัดเอาเด้อ บึงเด้อ เอาซุมนั้นเทใส่ ปลาลดแม่นแนวไหน ปลาลดเนี่ย ผมเอาไปคัดอยู่บ้านเนี่ย ผมได้หลายเติบเด้อ เจ้าอีกก็แล้ว โดยไปยากหยัง เออ เทใส่ถุงปุ๋ย เออ เอา เบิ่งเอา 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 เจ้าสร้างไปคิดยากเนาะ เออ แม่นบ่ลัน ต้องฟัง ผบ. เด้อ ห้ามเถียง ครอบครัวเขาอยู่กันนำกันได้ หมู่ดังสิพาไปงานหยังนะ งานรถแห่นะลันเด้อ โอ้ ฮะ ไปบ่ โอ้ ผิดแผนฉิบหายเลย คิดว่ามาเจอลันนั่งเล่นอยู่ ปะลันปะ เขาไป เป็นกระลอกเลย เขาไปหานั่ง เขาไปเล่นเที่ยวบ้านงานเพิ่นเด้อ มาบัดนี้ ครับ เดี๋ยวเลย ไป ก็นี่ก็ตักได้นี่ เอาเลย เอาเลยครับนี่ เอาไหน ไปใส่บ่ ยังไงอีก ดีมีอีกตัวไหน เอา ยังอีกตั้งหลาย โอ้ พี่น้องเอ้ย อีกครับ อีกมุ้งเขียวหนึ่งพี่น้อง ตักได้บ่ลัน ฮะ ตักได้บ่ โอ้ ตักได้อยู่ นี่ เออ เอา ตักบ่ได้สี่ก่อน เออ นั่นล่ะ เอา เบิ่งเอา เอาไปไว้บ่ละลันเนี่ย เฮาเนี่ย ที่ไหนเนี่ย พอทำมังลันเฮา ที่เหลือพวกตัวเอารถไปแบ่งตาหน้าดังแน่ไปหยังนักเขียน ย้ายไป ที่ เมื่อบ้านแล้ว เอาถุง มีถุงเด้อน่ะ มีถุงอยู่ เดี๋ยวเอาถุงให้เด้อ ผมเอาถุงให้ครับ ไป เอาไป เออ ไปรถ เอารถ ผมพอแล้ว ผม นั่น พวกตัวเอาเลย พวกตัวเลย เออ ผมพอแล้ว เอาแค่นี้แหละ ที่บอกว่าไหวแล้วก็ เนี่ยพี่น้องเอ้ย ปลาพี่น้องเอ้ย เนี่ย เอาอะไรเนี่ย โอ้ บ่ต้องลงเก็บในห้องยากพี่น้องนี่ เป่งออกก็ซื้อเอามุ้งเขียวมาตรงเนี่ย โอ้ เอาพี่น้องเอ้ย พุ่นน่ะ เอา พอแล้ว พอแล้ว พอแล้วเด้อ นี่ของเฮา พอแล้วครับ เหลือถุง นี่บ่ เนี่ย เจ้า ที่แม่นบ่ เออ โอ้ย มันสิหลายโพดเด้อเนี่ย นั่นถังลันดิ ของผม ถัง นี่ถังของผมเด้อ แต่ตุกปูนี่ของผม เออ แต่ว่าเจ้าสิเอาไปก่อน ว่าหรือไผสิเอาไป เอามาเสริมมือซื้อ หรือให้ไผเนี่ย ผู้ใดเอาหยิบอันไหนก็ไปรุ่นเนาะ ที่ นี่ไหน เอาเบิ่งเอา เอาเบิ่งเอาหั่น เอา ตอนแรกว่าจะเอารถกระบะออกมาเด้นี่ เห็นหลายๆ ปลาเนี่ย โอ้ย ดอกไว้บอกทีมงานก่อนดอกว่ามันสิหลายปานนี้ ว่าบ่คิดว่าหลายปานนี้เด้อลันเนี่ย เอา กลับมาหลายแล้วเนาะ โอ้ย พี่น้องเอ้ย หลายคักหลายแน่น่ะ แล้วปีแล้วพวกแต่งงานยุ่งเลยหั่นน่ะ ผมก็บ่เห็นว่าเพิ่นได้หลายกว่านี้ ส่ำนี้เด้น่ะ หรือเพิ่นเอาไปหม่องอื่น โอ้โห เดี๋ยว ฮะ โอเค เอา เบิ่ง เอา เออ ไปแล้ว ไป ตกปลาไว้ นี่นะพี่น้องเด้อ เบิ่งเอาพี่น้องเอ้ยเนี่ย อำเภอเกษตรสมบูรณ์ จังหวัดชัยภูมิครับพี่น้องเนี่ย เบิ่งเอาเนี่ย ไผสิมาอยู่ มาอยู่เด้อพี่น้องเด้อ บืดบ่ยากดอก เนาะนักเขียนนะ โอ้ สมชื่อพี่น้องเอ้ย แต่เมืองสันมาหา อลัน มาหา เออ บ่ลัน อยู่ครบุรี น้ำท่วมในครบุรี น้ำท่วมเนี่ย ครบุรีเนี่ย โอ้ แม่นบ่ อุบลน่ะ ครบุรี บ้านไหนลันวะ เห็นของเจ้าอีกบ่หลุดออก อันนี้ของผมบ่เนี่ย ดึงไหน อันไหนของผมเนี่ย เอาเบิดเลย นี่นะ ฮะ อันนี้ อันนี้ของเฮา แล้วปลาค่อไหน ปลาค่อไหน ปลาค่อไหนเนี่ย นี่เจ้าบ่เอาเด้อ ปลาค่อของไหน ปลาค่อเนี่ย ปลาค่อก็เอาไปรถ เอาไปรถ ของผมเนาะ พวกเจ้าไปเด้อ เราจะแบ่งกันเอาเนี่ย สามอันเนี่ย ผมจะขอฝากให้หน้า ได้ไปหยัง หน้า เอาถุงให้แกจักหน่อย ได้ไปหยังครับ ไปหน้าสิ เออ นะ ออกแล้วบ่ ออกแล้วบ่ ตีเอา โอเค โอเค ได้พี่น้องเด้อ ขอบคุณพี่น้องทุกคนนะพี่น้องเด้อ เอาเท่านี้กันนะพี่น้องนะ เดี๋ยวที่ท้ายคลิปใหม่เบิ่งนะพี่น้องเด้อ ขอบคุณมากพี่น้อง กดติดตาม กดไลค์ กดแชร์ได้พี่น้องเด้อ ขอบคุณครับ ได้บุญบ้างไหนก็ ว่าไอ้เจ้าเอาไป เจ้าไปเนาะ หลานไป มัดยุ่มปากถุงน่ะ เออ พอได้เนาะ ขนมันน่ะ ปุ๋ยพอได้